지리가 진짜 이만하다니까 진짜. 내가 알쭈꾸미 숙회를 태어나서 처음 만들어 보거든. 아니 이게 문어야 쭈꾸미야. 우와 이게 바로 쭈꾸미 알인 것인가. 이게 좀 더 익혀야 되죠 여러분들. 어때? 쭈꾸미 알밥꽃 같아요? 맛이 너무 궁금해. 내장 먹물. 나 이거 진짜 처음에 문어인 줄 알았어. 와.
여러분들 진짜 믿기 힘드실지 모르겠는데 내가 쭈꾸미를 시켰을 땐 진짜 내 팔뚝만한 문어들이 온 거야. 이 한 마리 한 마리가 거의 문어 사이즈거든요. 지금 여기까지 먹건데도 배 엄청 불러. 쭈꾸미 대가리가 애기 얼굴만 했다니까 진짜로. 진짜 쭈꾸미 머리가 진짜 이만 저 길이가 진짜 이만하다니까 진짜. 진짜 좀 배 너무 불러. 남은 친구들은 식어도 쫄깃탱탱하니까 이따가 다시 먹던가 아니면 볶아 먹던가 할게요. 아, 잘 먹었다.